রাইজ, মাতইন কিতা জানো নি? অউ দেখরায় নি একজন, এইন বর্তমানে এইচ ব্লকো মানে ধুমা উড়াইবা, বুঝছো না নি? এইচর লগে উড়াইবা না নি? হ্যাঁ, এখন তাই বেটি ইতা মাত বুঝে না বুঝে না, আমিও জানি না। আপনারা মাত বুঝো নি? এখন মাতইন কিতা জানো নি? ওগো, ও ভাইয়া, মানে কিতা বুঝো নি? হ্যাঁ? ওগো, ও ভাইয়া। কিতা? এখন মাতইন কিতা জানো নি? আমরার ভাষা বুঝো নি? ইয়া আল্লাহ, কোন বিপদো পড়তাম এখন, আমি বুঝাইতাম কিলা, আমি হিন্দি জানি না। এখন বুঝো নি তুমি আমরার ভাষা? এখন ধরিলাও, আমি তুমারে কইলাম, তুমি গো হুজাই যাও গি, হুজাই থাকি আমার বাড়িত আইও, বুঝছো নি? এখন কাম করবায় নি, কাম, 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 মেহনত, মেহনত। এইচ ব্লকো কাম করবায় নি? করবায়? ওইখান বুঝছো, মানি পাইতা, বুঝছো না নি? এখান বুঝছো। কাম করলে মানি পাইবা, এখান বুঝছো। এখন মাত অইলো, আমরার যেগু ভাষা যে, আমরার ভাষা, আমরার সিলটি ভাষা, মায়ের ভাষা যেগু, এগু মাত বুঝো নি? বুঝো না নি? তাই বেটি, এখন আমরা ইতা মাতও বুঝে না, খালি হিন্দি বুঝে। হিন্দি, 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 হিন্দি মালুম? মাফি মালুম? মালুম? হ্যাঁ। এখন মাতইন কিতা জানো নি? একটা ফই দেই, একটা ফই দেই, তাই পারইন নি? মানে আমরার ভাষায় কয়, ফাগা আটে বলদ লেটে। মানে কিতা? ফাগা আটে আর বলদ লেটে। ফাগা আটে, ফাগা, ফাগা। রশি, রশি। রশি বুঝো নি? ফাগা, বান, বান। ওলা, বান, বান। বানটা বুঝো নি? বান মানে ফাগা। OLA, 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 আটে, আটে। আর বলদ, বলদ, কদু, কদু লেটে। ইকার মানে কিতা জানো নি? কদু, কদু। জানো না নি? তা বিপদো পড়ছি রে বা। এখন তুমি যদি আমার পেজো আমার লগে কাম করো, তে তো তুমি আমার মাত বুঝা লাগবো না নি? বুঝো নি আমার মাত? আমি কিতা কইয়ার ইতা বুঝরায়? সারা রাইত মারলাম সাপ, বিয়ান উঠে যে বুয়ার লেঙ্গি হতে কিতা। এখন তুম আমার চ্যানেলো কাম করেগা? কাম করেগা? বরাবর বুঝছো নি, মানে হিন্দি কইছি, বুঝছো নি? এখন मेरे को हिंदी नहीं मालूम, तुमको हमारा भाषा नहीं मालूम, हिंदी हमारा नहीं मालूम, हम क्या करेगा, कैसे काम करेगा? अच्छा, तुम्हारा नाम क्या है? সোনিয়া। সোনিয়া। এখন তুমার বাড়ি কানো? আইজ মাতইন কিতা জানো নি? এখন আপনারা কমেন্টো জানাইবা প্লিজ। যদি সানিয়া বা আরো সানিয়ার লগর আরো একজন আছইন না নি? এখন সানিয়ার লগর আরো একজন আছইন না নি? তাইন, তুমি এখন যে কাম করবায়, না নি? এখন পয়সা লাগবো নি? পয়সা, পয়সা, পয়সা নাই, ইল্লা। পয়সা, পয়সা ন, পয়সা নাই। পয়সা নাই, পয়সা নাই, পয়সা, পয়সা, পয়সা নাই, নাই, নাই। যদি ওলা কাম করো, ফ্রি করবায় নি? कुछ नहीं सर। হ্যাঁ? कुछ नहीं। পয়সা, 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 পয়সা মালুম? हाँ, हाँ, हाँ। वो मालूम। ও পয়সা নাই, এই খালি। এই 1 টাকাও নাই, হলো খালি। ফ্রি কাম করবায় নি ফ্রি? ফ্রি কাম করেগা? हाँ। ফ্রি। তুমার আর একজন বইনারি হয় না? বইনারি। তুমার লগর বইনারি একজন আছইন নি? বন্ধু, বন্ধু। তুমার বন্ধু একজন আছইন নি? বন্ধু? পার্টনার? हाँ। পার্টনার হে? তুমার পার্টনার তুমি এইচ ব্লকো কাম কতদিন ফ্রি করবায় নি? পয়সা এইচ ব্লকর এখন নাই, নো মানি, কুনু আতর পয়সা নাই। এখন যদি তুমি তাই যদি ফ্রি করো, তে করো, অসুবিধা নাই। আর যদি কও পয়সা, তে নাই, নো মানি, মানি ইল্লা, তারা ইটা বাজেটর বারা। এক এক ভিডিও 2-3 হাজার লাগে, তো পয়সা আমি কান থাকি দিতাম? মানে মাতইন কিতা জানো নি, এখন তারা তো রেডি করছে, এখন জিকার করে টেকা কত লাগে, সবচেয়ে বড় রুপাইয়া। তুম একদিন এক ভিডিও কাম করেগা, আমার ভিডিও, পয়সা কত টাকা? কত টাকা? টাকা কত? পয়সা কত? एक दिन में, एक दिन में तुम एक वीडियो करेगा मेरा साथ में, पैसा कितना चाहिए? 4000। একদিনে 4000? 4000, এই জন্য হলো গাম বাইসা মাথাতে ধরে, 4000 কান থাকি দিতা? নিজে বিষ পাইবার লাগি 60 টাকা না? 4000। हाँ। বুঝে রাইজ, আপনে তো কমেন্টো জানাইও, এখন তারারে রাখতাম নি না রাখতাম না। যদি আপনারা সারায় মত দেইন, বুলে এইচ ব্লকো তারা কাম করতা, তে আমি তারারে রাখমু। এখন তো তারার যে ডিমান্ড দেখিয়ার, এখন ই ডিমান্ডে কাম করতে পারবা নি, বা আমি দিতে পারমু নি, অখান অইলো মেইন মাত। এখন মানে, আচ্ছা, এরে গো, তিন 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 তিন, ও ফুয়াইন্তরে বালা অইয়া বাদে ধুকা দিলা, ওইটা কিতা লাগি? क्या? नहीं समझे। মাত অইছে কিতা জানো নি? ইয়ে আপনার যে মাত, ইটা বুঝে না তাই বেটি, বুঝছো নি? তাই বেটি আপনার মাত বুঝে না, তোরা জিজ্ঞাসা করিলা, ইটা কিতা লাগি, বুঝছো নি? আমরা যে ফুয়াইন্তরে যে ফুয়াইন, ফুয়াইন লড়কা, হ্যাঁ। লড়কারে যে বালা পাবার বাদে, আজকাল কি ইতা, ফুড়িন্তে ইতা ধুকা দিলে কিতা লাগি, বাদে হিগে সিগারেট খান খায়, ও শিকড় খায়, বিড়ি খায়, লাজ আর পয়সা নাই, মাথা ঝুলাইয়া, হুয়া আর বুয়া। ইতা কিতা লাগি? ধুকা দেইন কিতা লাগি? मैंने कुछ नहीं समझी। কুনটা বুঝছো না নি? মানে, লাভি ডাবি, লাভি ডাবি বুঝো নি? লাভি ডাবি। মানে একটা ফুয়ায়, একটা ফুয়ায় একটা ফুড়িরে যে সময় ভালোবাসে, ভালোবাসার পরে ফুড়িওগে ফুয়াইগুরে কিতা লাগি ধুকা দেয়? আমারে তো ইলা ফুয়াইন্তে কইছইন, কইছইন, "ভাই, তুমি অলা একটা ভিডিও বানাও, তারা কিতা লাগি ধুকা দেয়?" মানে আমি সারারে কইয়ার না, এগু জাস্ট কমেডির লাগি মাতিয়ার, বুঝছো নি? কন্ট্রোভার্সিত নিও না এগু। কিতা লাগি জানো নি? क्योंकि मुझे कुछ समझ में नहीं आया। समझ में नहीं आया? एक लड़का, এক ফুয়া, এক ফুড়ি। বালা পাওয়া হে, বালা পাওয়া। বালা পাওয়া। বাদে ও ফুড়ি ফুয়ারে ও খেদাইয়া চলা গেয়া। মানে ধুকা দে দিয়া, क्या करेगा? দেখ কিতা লাগি, क्यों? मुझे क्या मालूम इन सबके बारे में। ও, তুমি বালা পাইছো নি কেউরে? समझ में नहीं आया। समझ में नहीं आया। मेरे को तो आया, आपको समझ में आया क्या? তুমি বুঝছো তো? আচ্ছা, আজকু বহুত ভালা লাগছে সানিয়ার লগে মিলিয়া, আর আশা করি আপনাইন্তর ভিডিও কি ভালা লাগবো। কিতা লাগি আজকু যেতাও মাতিছি একদম সব ফানি কমেডি, বহুত ভালা লাগছে। আর অ্যাকচুয়ালি সানিয়া আমরা ইতা ভাষা, हमारा भाषा समझ में नहीं आता है ना? थोड़ा बहुत। तो थोड़ा बहुत आता है, वो बोल नहीं सकती है, ऐसा है ना? तो आपका घर किधर है? लामडिंग। लामडिंग। तो मेरे को बड़ा मजा आया और सच में काम करेगा ना मेरा साथ? हाँ, हाँ, बहुत। तो आप लोग, आपका चैनल का नाम क्या था? हमारा चैनल का नाम है SHK family. আচ্ছা, বাংলা জানো তো? কও তো, কও, আমরা বাংলা ভাষা কও। মানে আপনার চ্যানেলের নাম কিতা আছিল? আমাদের চ্যানেলের নাম হলো SHK family 22। So guys, please friend, आप लोग जाइए। বাংলা মে কও। So guys, please friend, তোমরা যাও যে প্লিজ আমাদের চ্যানেলকে সাবস্ক্রাইব করো, শেয়ার করো প্লিজ। আর সানিয়ারেও বেশ বেশ করি ফলো করো, শেয়ার করো। আর ই ভিডিও গু দুমা উড়াইও, আগুন উঠাইও, বুঝছো নি? আশা করি আজকের ভিডিও গু বহুত ভালা লাগছে। আসসালামু আলাইকুম, জয় আই অসম। জয় আই অসম।